నమస్తే, నేను డాక్టర్ రాజ్యలక్ష్మి, ఆయుర్వేదిక్ ఫిజిషియన్. సో ఈరోజు మనం వీడియోలో ముఖ్యంగా చాలామంది అడుగుతూ ఉంటారు, దగ్గు జలుబు వస్తుంది, రెగ్యులర్గా వస్తూ ఉంటుంది ఫ్రీక్వెంట్గా. ముఖ్యంగా మనకి ఇప్పుడు వచ్చేది వర్షాకాలం, మాన్సూన్లో ఖచ్చితంగా అందరికీ జలుబు దగ్గు ప్రతి ఒక్కరు ప్రోన్ అవుతూ ఉంటారు. సో వీటికి ఏదన్నా చిన్న చిన్న రెమెడీస్ ఏమన్నా చెప్పండి అని అడగడం జరిగింది. సో ఈరోజు వీడియోలో మనం దగ్గు జలుబు గురించి మాట్లాడుకుందాము. సో దగ్గు జలుబు అనేది జనరల్గా దగ్గు ఎలా అయినా రావచ్చు, చాలా కారణాల వల్ల ఒక సిమ్టమ్గా రావచ్చు అనమాట దగ్గు జలుబు అనేది, లేకపోతే మెయిన్ డిసీజ్గా కూడా రావచ్చు. సో మనము చూస్తూ ఉంటాము జనరల్గా అలర్జీస్ వల్ల అయితే కొన్ని ఇన్ఫ్లమేషన్స్, అంటే ఈ రైనైటిస్ కానీ ఫారింజైటిస్, అంటే మనకు జలుబు వల్ల ఈ ఫారింగ్స్లో కొంత ఇన్ఫ్లమేషన్ ఉండడం వల్ల, లారింజైటిస్ మన సౌండ్ బాక్స్లో కొంచెం ఇన్ఫ్లమేషన్ ఉండడం వల్ల, వీటి వల్ల కూడా మనకి దగ్గు అనేది వస్తూ ఉంటుంది అనమాట. సో కొంతమందికి రిఫ్లక్స్, అంటే లోపల కడుపులో ఉండే ద్రవాలు అంటే యాసిడ్స్ బయటికి రావడం వల్ల కూడా కొంతమంది దగ్గుతూ ఉంటారు. సో ఇవన్నీ కారణాలు అనమాట. జనరల్గా మనము ఆ కారణం ఏంటి దానికి బట్టి మనము ట్రీట్మెంట్ ఇవ్వాల్సి ఉంటుంది అనమాట. సో కొన్ని సైనసైటిస్లలో కూడా ఈ జలుబు అనేది ఫ్రీక్వెంట్గా రావడము, కొన్ని అలర్జీస్లో అలర్జిక్ బ్రాంకైటిస్లో దగ్గు ఎక్కువగా రావడము, ఇవన్నీ జనరల్గా జలుబు దగ్గు అనేటివి రెండు ప్యారలల్గానే చూస్తూ ఉంటాం మనం చాలా వరకు. సో మనం కారణం ఏంటో కనుక్కోవాలన్నమాట. జనరల్గా ఈ కారణము ఒక అలర్జీగా ఉన్నప్పుడు మనం ఏం చేయాలంటే, అంటే అలర్జీ వల్ల వచ్చే జలుబు కానీ అలర్జీ వల్ల వచ్చే దగ్గు కానీ, ఆ జలుబుకు దగ్గుకు మనం ఏం చేయాలంటే రెగ్యులర్గా పసుపు అనేది వీళ్ళకి చాలా మంచి ఔషధం అనమాట. రెగ్యులర్గా హాట్ వాటర్లో ఒక ల్యూక్వామ్ వాటర్ ఒక 150 ml తీసుకొని 3 grams పసుపు రెగ్యులర్గా తీసుకోవడం వల్ల చాలా వరకు అలర్జీ అనేది వాళ్ళకి తగ్గిపోయి ఈ దగ్గు జలుబు తగ్గే అవకాశం కూడా ఉంటుందన్నమాట. సో ఎప్పుడు మీరు పసుపు తీసుకున్నా అందులో ఒక పించ్ మిరియాల పొడి యాడ్ చేయడం మాత్రం మర్చిపోద్దండి. ఎప్పుడైనా మనం పసుపు తీసుకున్నప్పుడు మిరియాల పొడి యాడ్ చేయడం వల్ల ఏంటంటే పసుపు తొందరగా మన బాడీకి అబ్జర్వ్ అవుతుందన్నమాట. పసుపు బయో అవైలబిలిటీ మనకు పెరుగుతుంది. కాబట్టి చక్కగా మీరు ఒక గ్లాస్ హాట్ వాటర్లో ఒక 3 grams పసుపు, ఒక పించ్ మిరియాల పౌడర్ వేసుకొని రెగ్యులర్గా తీసుకోవడం వల్ల ఈ అలర్జీకి సంబంధించిన రైనైటిస్ కానీ బ్రాంకైటిస్ కానీ ఖచ్చితంగా తగ్గే అవకాశం ఉందన్నమాట. సో మనం మార్కెట్లో తీసుకుంటే మనకి ఆయుర్వేద స్టోర్స్లో మనకి హరిద్ర కాండము అని కూడా దొరుకుతుంది అనమాట. హరిద్ర అంటే పసుపు. ఈ పసుపు మెయిన్ ఇంగ్రీడియంట్గా ఉండే ఒక ఔషధం కూడా మనకి దొరుకుతుంది. ఇది చాలా సేఫ్ మెడిసిన్. ఒక 3 grams రెగ్యులర్గా వేడి నీళ్ళలో కలిపి తీసుకోవడం వల్ల కూడా చాలా వరకు ఈ అలర్జీస్ నుంచి వాళ్ళకి ప్రొటెక్షన్ ఉంటుందన్నమాట. సో ఈ జలుబు దగ్గు తగ్గాలంటే మనకి మెడికేషన్తో పాటు కొన్ని రసాయనాలు, అంటే యాంటీ ఆక్సిడెంట్స్ కూడా ఆయుర్వేదంలో చెప్పబడినాయి అనమాట. సో ఈ రసాయనాలు ఇవ్వడం వల్ల ముఖ్యంగా ఈ జలుబు దగ్గు అనేది కూడా మనకి చాలా వరకు కంట్రోల్ వస్తుంది. ఆ రసాయనాల్లో మెయిన్ రసాయనం వచ్చి మనకి ఉసిరి చూర్ణం అనమాట. సో మెయిన్గా ఈ దగ్గు జలుబుతో బాధపడే వాళ్ళు ఉసిరి చూర్ణం కానీ, లేకపోతే మార్కెట్లో మనకు దొరికే ఆమలకి చూర్ణం అని దొరుకుతుంది, ఆ పౌడర్ కానీ రెగ్యులర్గా తీసుకోవడం వల్ల, అంటే ఆ తగ్గే వరకు, అంటే అట్లీస్ట్ ఒక 15 days to 1 month ఈ ఆమలకి రసాయనం కానీ ఆమలకి చూర్ణాన్ని కానీ ఒక 15 to 30 days తీసుకోవడం వల్ల కూడా ఈ దగ్గు జలుబు అనేటివి కంట్రోల్లో వస్తాయన్నమాట. ఇంతేకాకుండా చిన్నది హార్ట్ ఫర్మెంటేషన్ మనకు తెలిసిందే, ఆవిరి పట్టడం, ముఖ్యంగా ఆవిరి పట్టడం వల్ల కూడా మనకి దగ్గు జలుబు చాలా వరకు కంట్రోల్లో వస్తుంది. ముఖ్యంగా బాగా బాయిల్ చేసి బాగా ఆ ఫ్యూమ్స్ పసుపు వేసి బాగా నోరు ఓపెన్ చేసి ఆవిరి పట్టడం వల్ల కూడా చాలా వరకు ముక్కులో గొంతులో ఈ బ్రాంకస్లో ఉండే అలర్జీస్ అనేవి మనకి తగ్గే అవకాశం ఉందన్నమాట. అంతేకాకుండా కొంతమంది ఈ సీజనల్గా ఈ తమక శ్వాస అంటాం ఆయుర్వేదంలో, బ్రాంకియల్ ఆస్తమా, ఎక్కువ ఇబ్బంది పడుతూ ఉంటారనమాట. అసలు దగ్గలేక చాలా వీజింగ్ సౌండ్స్తో చాలా ఇబ్బంది పడుతూ ఉంటారు. అసలు వాళ్ళు కూర్చుంటేనే కొంచెం రిలీఫ్ ఉంటుంది, పడుకొని కూడా పడుకోలేరు అనమాట. ఇలాంటి వాళ్ళకి మనము ముఖ్యంగా ఒక తైలం, కర్పూరాది తైలం అని మనకి దొరుకుతుంది. లేకపోతే మనం ఇంట్లో కూడా నువ్వుల నూనెలో ఒక 2 కర్పూరం పిల్లలేసి కొంతవరకు బాయిల్ చేసిన తర్వాత మనకి ఆయిల్ అనేది దొరుకుతుంది కదా, ఆ కర్పూరాది తైలం అని మనకి స్టోర్స్లో దొరుకుతుంది. అయితే ఈ కర్పూర తైలం కూడా చెస్ట్ అంతా అప్లై చేసి కొంత ఆవిరి పట్టడం వల్ల కూడా ఆ బ్రాంకస్ అనేది మెల్లగా డైలేట్ అయ్యి ఆ ఫ్లమ్ అనేది బాగా ఎక్స్పెక్టరెంట్గా ఇది మనకు ఉపయోగపడి ఫ్లమ్ బయటికి ఎక్స్పెల్ చేయబడి చాలా వరకు రిలీఫ్ వచ్చి వాళ్ళకి ప్యాసేజ్ బాగా తొందరగా వాయువులు లోపలికి బయటికి ప్రసరిస్తూ ఉంటాయి. సో చిన్న హోమ్ రెమెడీస్ మనం చేయడం వల్ల చాలా వరకు ఈ దగ్గు జలుబు నుంచి మనం తొందరగా బయటపడచ్చు అనమాట. సో ఇవన్నీ మీరు ఇన్కల్కేట్ చేసుకోండి. చిన్నవి వచ్చినప్పుడు వెంటనే ఒక టాబ్లెట్
మింగకుండా ఈ చిన్న చిన్నవి న్యాచురల్గానే మనం తగ్గించుకోవచ్చు. దీనివల్ల మన ఇమ్యూనిటీ కూడా హ్యాంపర్ అవ్వదు, సేమ్ టైం ఎన్హాన్స్ అయ్యే అవకాశాలు ఉన్నాయి. ఈ పసుపు వల్ల, మిరియాల చూర్ణం వల్ల మనకి ఇమ్యూనిటీ కూడా ఎన్హాన్స్ అయ్యే అవకాశం ఉంది. కాబట్టి సో చిన్న చిన్న మెడికేషన్ మరీ ఎక్కువ రోజులు కాకుండా ఒక 15 days to 1 month రెగ్యులర్గా ఇవి ఫాలో అవ్వడం వల్ల చాలా వరకు వాళ్ళు ఈ సమస్య నుంచి దూరంగా ఉండొచ్చు అనమాట. థ్యాంక్ యూ.